హలో హలో, ఎలా ఉన్నారు? అందరూ బాగున్నారా? సో ఈ రోజైతే ఒకటి జరగరాంది అయితే జరిగిపోయింది. సో మాకైతే ఫైర్ అలారం మోగిందనమాట ఇంట్లో. ఇక మోగడమే ఆలస్యం, గబా గబా కిందకి వెళ్ళిపోయాం భయం వేసి. సో బికాజ్ ఎక్కడ ఏ ఫ్లాట్ ఏం జరిగిందో, ఏం తగలబడుతుందో అన్న భయం అనమాట. సో అందుకని చెప్పి మా పాప నేను వెంటనే గబా గబా కిందకి వెళ్ళిపోయామన్నమాట. సో తీరా చూస్తే ఏంటంటే కిందకి మేము వెళ్ళేటప్పటికే చాలామంది క్రౌడ్ వచ్చేసారు. సో ఫైర్ ఇంజన్స్, పోలీసెస్ వాళ్ళందరూ వచ్చేసారనమాట. సో అక్కడ మీరు చూస్తుంటే అక్కడ గ్రీన్ కలర్ క్యాప్ పెట్టుకుని ఉన్నారు కదా, సో వాళ్ళందరూ అలారం ఇచ్చారు. అండ్ ఎవరినైతే లోపలికి వెళ్ళొద్దని చెప్పారనమాట. సో వాళ్ళు బిల్డింగ్ మొత్తం చెక్ చేశారు, ఏవో మెషినరీ తెచ్చారు, వాటితో చెక్ చేశారు. సో ఫైనల్గా ఎండ్ ఆఫ్ ద డే ఏమైందంటే ఇట్స్ ఆల్ గుడ్ టు గో అని చెప్పి ఒక సిగ్నల్ అయితే ఇచ్చాడు. అంతే, చక్క వెళ్ళిపోయాం లోపలికి. దట్స్ ఆల్ ఫర్ ఇట్ గైస్. సబ్స్క్రైబ్ ఫర్ మోర్. సో మన ఛానల్ అయితే చూస్తున్నారు బట్ సబ్స్క్రైబ్ చేయట్లేదు. ప్లీజ్ సబ్స్క్రైబ్ చేయండి.